บัดนี้เสียบตอก ปอกห้า เสียบห้าเส้น ห่างกันบ่าช่องหนึ่ง บ่าช่อง เฮากะวิธีเดิน เฮากะมาเดินเส้นหลังก่อนพี่น้อง ซุมนี้กดไว้ซะก่อน กดไว้ ข้ามสาม ลอดสอง ข้ามสาม ลอดสอง จัดลงมา เดินขึ้นทางเทิง ข้ามสาม ลอดสอง นี่ มามันก็สิมาเป็นเส้นกลาง วิธีเริ่มต้น มาก็สิมาออกอยู่ในระหว่างกลางนี่ บ่าช่อง ช่องที่เฮาบ่าไว้ แล้วเฮาก็มาข้ามสาม ลอดสองอีก เส้นสุดท้ายที่เฮาเสียบมันสิเสียบลงนี่ ข้ามสาม ลอดสอง มันก็สิมาตกลงฮูเดียวกันนี่พอดี ชึบ นี่จัดเข้ามา นี่จัดเข้ามาแล้วก็จัดไว้ บัดนี้ก็มาเดินเส้นที่สองบัดนี้ เส้นที่สองนี่ ติ๊บ ข้ามสามคือกัน หนึ่ง สอง สาม ข้ามสาม ลอดสอง เดินขึ้นไปทางเทิง กึ๊บ จัดลงมา จัดลงมาให้คุ้งกันเลย นี่ เดินมาแล้วมันก็สิมาเป็นเส้นกลาง ทั้งลุ่มสองเส้น ทั้งเทิงสองเส้น แล้วเราก็มาเดินอีกก้าวหนึ่ง ข้ามสาม ลอดสอง แต่ว่าเดินลงมาทางใต้บัดนี้ เกี่ยวลงทางใต้ นี่ ข้ามสาม ลอดสอง ก็สิออกฮูเดียวกันนี่ละ คือเก่านี่ละ นี่ ออกมานี่ แล้วก็จัดเข้ามา จัดลงมา ปั๊บ นี่ บัดนี้เส้นที่สาม เส้นที่สามนี่ก็กลับขึ้นมาเส้นที่สามทางหลังอีกคือเก่า นี่ ข้ามสาม ลอดสอง กลับคืนมาเส้นทางหลัง ข้ามสาม ลอดสอง ปึ๊บ นี่ ฆ้องปอกห้าหน่วยนี่ ตอกซั่งมันข้างละ 15 เซนเด้อพี่น้อง 15 เซน เอาให้พี่น้องลุ้นเบิ่งว่ามันสิถืกหรือบ่ถืก สานไปได้หรือบ่ได้ คันสานได้รอบหนึ่งก็แสดงว่ามันถืก ถืก จัดลงมา บัดนี้เอาเส้นที่สี่ บัดนี้เส้นที่สี่ กลายเป็นเส้นหลังสุด นี่ ก็เดินอีกคือเก่า ข้ามสาม ลอดสอง ปึ๊บ จัดลงมา ข้ามสาม ลอดสอง แล้วก็นี่ ข้ามสาม ลอดสอง เกี่ยวมาทางลุ่มบัดนี้ ชึบ ออกมาฮูเดียวกันนี่ละ นี่ กลายมาเป็นเส้นหน้า แล้วก็ปล่อยไว้ บัดนี้ก็เส้นที่ห้า บัดนี้ เส้นที่ห้า เส้นสุดท้าย เส้นสุดท้ายที่เฮาเสียบไว้ห้าเส้น กึ๊บ นี่ เปิ๊บ มา ข้ามสาม ลอดสอง มาเป็นเส้นกลาง นี่ เกี่ยวมาทางนี้ก็ข้ามสาม ลอดสอง กึ๊บ มาเป็นเส้นหน้าบัดนี้ ชึบ นี่ เฮาเดินครบเบิดทั้งห้าเส้นแล้วบัดนี้ นี่ บ่หลุดแล้วบัดนี้ เฮ็ดจั่งใดก็บ่หลุด แม่ตอกเฮาเสียบไว้ห้าเส้น หนึ่ง สอง สาม สี่ ห้า เห็นแต่ส้นมัน ส้นมันนี่เวลาเฮาสานไปแล้ว แล้วเฮาก็มาตัดก็ได้ เพราะว่าสองเส้นแรกนี่เฮาบ่ได้ดึง ดึงไว้อยู่ก็เผื่อไว้อยู่นี่เด้ เอา บัดนี้ก็ เฮาก็มาสานไป ก็เส้นหลังคือเก่าหั่นล่ะ เส้นหลังก็ข้ามสาม ลอดสองอีก กึ๊บ มาเป็นเส้นกลาง ตอกซั่งมันห่างมันถี่นี่ เฮาก็จัดไปเรื่อยๆ เอา จัดทีหลังก็ได้ หรือจัดไปเรื่อยๆ สานไปนำ จัดไปนำก็ได้ บัดนี้ก็มาเดินเกี่ยวมานี่ ก็ข้ามสาม ลอดสอง ก็นี่ ช่วงนี้เฮาอย่าฟ้าวไปข่มไปกดไม้ตอกซั่งมัน ปล่อยมันซะก่อน ปล่อยมันให้มันออกไปเลย ปล่อยมันออกไปซะก่อน เฮาอย่าฟ้าวไปกดไปข่มมัน นี่ เพราะว่าฆ้องเฮาต้องการให้มันเป็นฆ้องโพงๆ ฆ้องเบ่งๆ ทางกลาง ให้มันปุ้งๆ ออกทางกลาง ให ให้มันเป็นกลมๆ สิอธิบายว่าจั่งใดดี ของอ้วน ให้มันอ้วนๆ ทางกลาง เฮาก็อย่าฟ้าวไปนั่นมัน เพราะว่าทรงของทรงนี่อะ ก็ว่าคนก็ค่อนข้างสิมักทรงนี่ละหลายของ อย่ามาเดินเส้นหลัง เดินเส้นหลังตลอดเด้อพี่น้อง เดินสองก้าวไปเป็นเส้นหน้าพุ้นละ จนกว่าสิกลายไปเป็นเส้นหน้า แล้วเฮาจั่งค่อยปล่อยไว้ ข้อสำคัญก็คือก้าวที่สองนี่ มันสิมาลงฮูเดียวกับเส้นทางหน้าหมู่ออกมานี่ เนี่ย คันมันบ่เป็นจั่งซี้ก็แสดงว่ามันผิด เนี่ย เฮาก็ซอกหาต้นตอมัน ปล่อยไว้แล้วก็กลับคืนมาเดินเส้นหลัง ปึ๊บ นี่ ลายปอกห้ามันสิออกมาแล้วเด้บาดนี่ แต่ว่าช่วงแรกนี่เฮาจัดเข้ามาให้มันนั่นก่อน นี่ มาทางนี้มันลงมาพี้ปั๊บ เฮาก็มาเกี่ยวขึ้น ข้ามสามลอดสอง ปึ๊บ นี่ ปึ๊บ แบบเก่าไปเรื่อยๆ เด้อพี่น้อง สานไปเรื่อยๆ แบบเก่าตลอด คันบ่ถืกแบบเก่านี่ก็แสดงว่าผิด เฮาสานไปจนกว่ามันสิจอด มันจอดแล้วมันสิเสดหรือบ่เสด มันสิถืกหรือบ่ถืก มันสิไปได้บ่ ตอกซั่งข้างละ 15 เซน ชิก พี่น้องลุ้นกัน สำหรับพี่น้องมือใหม่บ่ทันเคยสานเข้ามาเบิ่งใหม่ บ่ทันได้เบิ่งจักเทื่อก็เอามาลุ้นนำกันไป ชิบ อยากสานเป็นก็ตัดไม้มาเลยพี่น้อง จักตอก จัดไปเลย โดยเฉพาะอันแอดมินที่เฮ็ดให้เบิ่งนี่ก็ เฮ็ดให้หมู่เจ้าเบิ่งนี่ก็ เรียนจากคลิปนี่ก็ว่าแม่น เพราะว่าเฮาไปถ่ายทำ ไปถ่ายเอาตอนที่เพิ่นเฮ็ด ผู้เฒ่าผู้แก่ซ่างของอยู่นำบ้านนะเพิ่นเฮ็ด เฮาก็ไปถ่ายเอา ถ่ายไปถ่ายมาก็เบิ่งดูหลายก็ เข้าใจวิธีแล้วก็ชินตา จนมาลองเฮ็ดเบิ่ง ก็บ่ได้ยาก ก็เฮ็ดไปก็ถืกไปโลด เพราะว่ากว่าสิได้มาเฮ็ดนี่ก็บ่มีหม่องสิไปถ่าย ผู้เพิ่นเฮ็ดก็เฮ็ดแด่ บ่เฮ็ดแด่ เพิ่นเฒ่าหลายแล้ว โดยเฉพาะปีกายนี่ซ่างของก็ เพิ่นก็กลับบ้านเก่า เพิ่นก็สามคนละ ผู้เฒ่าเพิ่นเฒ่าแล้ว เพิ่นก็เบิดอายุขัยไป คันบ่ซั้น คันเฮาบ่เฮ็ดไว้ก็สิบ่มีหม่องถ่ายทอด บ่มีหม่องไปนำการเฮ็ดของมาเสนอ เฮาก็เลยต้องเฮ็ดเอา พี่น้องก็ศึกษาเอา เบิ่งเอา แต่ว่ามีเอฟซีบางคนที่เพิ่นคอมเมนต์มาบอกว่าเพิ่นเรียนจากเบิ่งจากคลิปนี่ เพิ่นก็เฮ็ดเป็นแล้ว เพิ่นว่าเพิ่นได้ขายแล้วว่าซั้น ก็ดีใจอยู่ที่เฮายังมีส่วนที่เฮ็ดให้เพิ่นได้เป็นซ่างของ ได้สืบสานวัฒนธรรม สืบสานอันภูมิปัญญาท้องถิ่นอีสานเฮาไว้ ความต้องการใช้ก็ยังมีอยู่พี่น้อง คนที่ต้องการใช้ก็ยังมีอยู่ แต่ว่าคนที่สานเองเฮ็ดเองก็เริ่มสิร่อยหรอลงไปละ เพราะว่าส่วนใหญ่มันก็มีแต่คนรุ่นใหม่ คนรุ่นใหม่ก็บ่ค่อยสนใจงานพวกนี้ คือเขาเจ้าก็มีงานแนวอื่นเฮ็ดอยู่แล้วจั่งซี้นะ เด็กน้อยรุ่นใหม่ ซุมื้อนี้ก็บ้านเฮามันก็ การงานก็บ่ค่อยอึด คันผู้แสวงหา แม่นบ่ไปเฮ็ดงานเฮ็ดการแนวอื่นก็ เพิ่นมีอาชีพ บ่ว่าสิเป็นเฮ็ดสวนยาง เฮ็ดหยังซี้ก็ ทำการเกษตรก็ ซุมื้อนี้ก็เลี้ยงครอบครัว เลี้ยงตัวเองได้สบายๆ เพิ่นก็เลยบ่ค่อยมาสนใจกับงานพวกจั่งซี้ แต่ว่าคนที่ต้องการสิใช้ก็ยังมีอยู่ คันผู้ใดอยากเฮ็ดเป็นก็ลองเข้ามาศึกษาลองเบิ่ง นี่ สานเข้ามาแบบเก่านี่แหละตลอด ตอกนี่เอาแต่ติวเด้อพี่น้อง ตอกอะ เอาทั้งติว ก็บ่แม่นเอาแต่ติวดอก เอาทั้งติว เฮาก็เหลาให้มันพอดีหั่นล่ะ จักให้มันพอดี เหลาพอดี เทิงติวเทิงเนื้อไม้หั่นล่ะ แต่ว่าเฮาเอาทั้งติวมันออกไว้ สานเข้ามาก็ปิ้น ตอกก็ได้ นั่น จอดแล้วพี่น้อง นี่ สานมาก็มาจอดกัน ของปอกห้า พอมันจอดกันปุ๊บจั่งซี้ก็ พอมันจอดกันแล้วก็ อ้าว ตอกมันปิ้น ตอกมันค่อนข้างสิกลมพี่น้อง เฮาเฮ็ดตอกกลมมันก็เลยอยากปิ้นแหน่จักหน่อย พอเฮามาสาน สานมาจอดมารอบแล้ว สานมารอบแล้วก็ เฮาก็สิได้สานให้มันสูงขึ้น นี่ รอบต่อมานี่ก็สานให้มันเชิญๆ ขึ้น เจิดๆ ขึ้นไป บ่ให้มันมาลงมาจอดกัน บ่ให้มันลงมาจอดกันแบบนี้ บ่ให้มันถี่แบบนี้ ของปอกห้ามันต้องห่าง ให้มันมีช่อง นะ ไปเรื่อยๆ กึบ นี่ ถี่กับห่างนี่อยู่กับเฮาเด้อ เฮาต้องการถี่ เฮาก็เอาถี่ เฮาต้องการห่างก็เฮ็ดช่องห่างก็บ่เป็นหยัง คันเฮาบ่ย้านปลาน้อยมันหลอด ก็อยู่กับความมัก ความพอดีของแต่ละคนนั่นล่ะ บางคนก็เฮ็ดห่างจนเป็นตาสี่เหลี่ยมพู้นล่ะ บางคนก็ว่า โอ้ย บ่เป็นท่า เพราะว่ามันห่างโพด เพราะว่าปลาหลดออกได้เสย ปลาซิว ปลาหลด ปลาขาวออก ขาวน้อยออกได้เสย บางคนเพิ่นก็เฮ็ดถี่ๆ เนี่ย ขนาดเนี่ย นี่ละ ช่องมันให้มันอยู่ประมาณนี้ บางคนเพิ่นก็มักส่ำนี้ แต่ว่าส่วนใหญ่ของพวกนี้เขาเจ้าบ่ได้เอาไปใส่ปลาน้อยดอก ใส่ปลาใหญ่พู้นละ ปลาค่อปลาดุกไว้ซั่นแหละ บางคนก็บ่ได้เอาไปใส่ปลาก็มี ตามที่ลูกค้า เอฟซี ลูกค้าที่เพิ่นสั่งมา ก็บางคนเพิ่นก็เอาไปโชว์ ไปโชว์ไว้นำร้านอาหาร ไว้นำบ้านนำหยังเพิ่นนั่นล่ะ ที่ทำงาน หม่องธุรกิจ หม่องอะหยังเขาเจ้าหั่นล่ะวะ แล้วแต่ผู้สิเอาไป เพิ่นสั่งไปก็ได้ นี่เริ่มห่างขึ้นมา ห่างขึ้นมา เฮาก็บ่ให้มันห่างหลาย ก็จัดขึ้นไปจักหน่อย ให้มันใกล้เคียงกันจักหน่อย เส้นหนึ่งนี่อย่าลืมเด้อพี่น้อง เดินสองเทื่อ เดินสองเทื่อ เดินจากเส้นหลังสุดจนมาเป็นเส้นหน้าสุด แล้วก็ปล่อยไว้ เดินสองก้าว นี่แหละ ตามที่เฮ็ดให้เบิ่งนี่แหละ นี่ แสดงว่าเฮาสานไปได้ มันบ่ผิด มันลงโต มันสานไปได้คือเก่า ตอกซ้างข้างละ 15 เส้น มันเป็นเส้นตอกคีก มันก็สานไปได้คือเก่านะ สานไปมันก็บ่ผิดบ่หยัง แสดงว่าของปอกห้านี่ เอาตอกซ้างเท่าใดก็ได้เด้อพี่น้องเด้อ เอาตอกซ้างเท่าใดก็ได้ แล้วแต่มัก มักถี่ มักห่าง มักคู่ มักคีก จัดไปเลย บ่คือของลายอีหลง ลายอีหลงนี่ ตอกต้องเอาเฉพาะที่มันลงโตที่นั่นมันเท่านั้น คันเอาบ่ถืก ตอกบ่พอดี ตอกซ้างบ่ลงโตก็ มันสิสานไปบ่ได้ ต่อไปบ่ได้ ลายอีหลง อันนี้เฮาเอาตอกซ้างส่ำกันกับของลายอีหลงนะ ข้างละ 15 เส้น แต่ว่ามันก็สานไปได้เสย ของลายปอกห้า โอเค สำหรับตอกซ้าง 15 เส้นก็บ่ผิดเด้อพี่น้องเด้อ พี่น้องอยากเอา 11 12 13 14 15 ก็แล้วแต่ คันตอกซ้างห่างหลายก็ตามันก็บ่งามเด้ ตา สมมุติว่าตอกซ้างห่าง เฮามาสานอันนี้ห่างอีกก็ ตอกสาน สานห่างอีกก็ แฮงมื้อเป็นตาบักใหญ่ ตาลูกไฮโลพุ้นน่ะ ห่าง แฮงห่างหลาย เพราะฉะนั้นก็แล้วแต่พี่น้องมักห่างมักถี่ มักตอกซ้างถี่ก็เฮ็ดถี่ คันพี่น้องว่ามันเปลืองตอก มันคร้านเหลาตอกหลายก็เอาห่างก็บ่เป็นหยัง แล้วแต่ ความยาวความสั้นของตอกซ้างก็ พี่น้องก็จัดเอาตามไม้หั่นละ หน่วยน้อยหน่วยใหญ่อยากเลือกเอา รุ่นใดก็เอาโลด อันนี้ตอกซ้างเฮารุ่นนี้มันไม้มันสิอยู่ 87 เซนนี่แหละ 86 87 เซน แต่ว่ามันบ่พอ มันเป็นตอกเศษ มันเหลือจากเฮาสานไปสามหน่วย สี่หน่วย ห้าหน่วยละ นี่มัน เฮาก็เอาไม้ตอกสั้นมาใส่ ตอกสั้นมาใส่ นี่สับไป ตอกสั้นสับไปก็ประมาณ 5-6 เซน ตอกสั้นนี่เวลาเฮาสานขึ้นมาฮอดไพกาว สิเข้าไพกาวนี่เฮาก็เริ่มตัดออก แล้วเฮาก็สานต่อ เอาเสียบต่อ เสียบไม้ เสียบตอกไม้ต่อไปเลย นี่เส้นมันสั้น เส้นบ่ถึง ประมาณ 5-6 เซน ตอกมันอยากแข้งข้าง อยากปิ้นท้องอยู่เลย เพราะว่าส่วนใหญ่ตอกสานเฮา ส่วนใหญ่เฮาสิเหลากลม สิเฮ็ดตอกออกกลมๆ จักหน่อย สิบ่เฮ็ดเปๆ แบนๆ คือ เอา อันนี้มันออกผิดตัวนี้ ลอดสามพุ้นตัวนี้ มันต้องลอดสองก็สิถืก สิละ คันมันผิดนี่มันสิฮู้จักโลด มันสิบ่ลงโต ลอดสามมันบ่ถืก มันต้องลอดสอง ก็ลอดสามมันต้องเป็นลายอีหลง นี่ นั่น ของปอกห้า เอา สำหรับคลิปนี้ก็ให้พี่น้องเบิ่งส่ำนี้ซะก่อน เข้าใจเนาะพี่น้อง สำหรับตอกซ้างสิเอาเท่าใดก็จัดไปเลย สิเอาน้อยเอาหลายก็ว่าไป นี่ ของหน่วยนี้เฮาสิเอาเป็นของปุ้งๆ จักหน่อย ปุ้งๆ กลางจักหน่อย เบ่งๆ จักหน่อย ก็เลยปล่อยให้มันออกไป แล้วก็ปุกแกก็สิบ่เฮ็ดให้มันเข้า ให้มันออกไว้จักหน่อย สำหรับคลิปนี้ก็ให้เบิ่งส่ำนี้ คลิปต่อไปก็ติดตามต่อไป สวัสดีครับ